สวัสดีครับ ลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด พ้อกันมื้อนี้ สิมาเล่าเรื่องราวที่กำลังเว้ากันอยู่หลายช่องต่อหลายช่องครับ นั่นก็คือการสร้างรายได้จากคลิปจากวิดีโอที่เอาไปลงในช่องเฟซบุ๊ก ช่องเรียลครับ รายได้แบบใด คนส่วนใหญ่ ช่องส่วนใหญ่สิเว้าแต่รายได้แต่ละมื้อแต่ละคลิป บ่ได้เว้าหลังบ้าน บ่ได้เว้าเงื่อนไข มื้อนี้ลุงดมก็เลยสิพามาฟังมาเว้า เกี่ยวกับการสร้างรายได้ลงคลิปในช่องเฟซบุ๊ก ได้ส่ำใด ได้จริงบ่ มื้อนี้เฮาก็เลยสิได้ข้อมูลมา ได้ข้อมูลมาเลยก็สิมาเว้าให้กับทุกท่านได้ฟังกัน มื้อนี้วันที่ 8 เดือนมกราคม 2569 ครับ ก่อนอื่นสิไปฟังเรื่องราวของการที่เฮาสร้างคลิป ลงคลิปอยู่ในเฟซบุ๊ก หรือว่าอยู่ในเรียลนั่นแหละครับ ที่หลายๆ ช่องเพิ่นบอกว่าลงคลิปแล้วรายได้ดี ได้มื้อละเป็นพัน เป็นหมื่น อันนี้จริงเป็นบางส่วนครับคุณผู้ฟัง แต่บ่ได้ทุกคน เพราะว่ารายได้จากแอปฟ้านี่ ที่เฮาลงคลิปลงหยังไปอยู่แอปฟ้า แอปเรียลนี่แหละครับ รายได้นี่บ่ได้แค่ว่าวัดกันที่ยอดวิว แต่วัดจากปัจจัยหลายอย่างที่เข้ามาครับ รายการต่างๆ ที่เฮาส่งเข้าไปทางแอปฟ้า รายได้มาจากไสครับ รายได้ หนึ่ง รายได้มาจากการโฆษณาในวิดีโอของเฮานั้นๆ คือโฆษณาที่แทรกเข้ามาในวิดีโอของเฮาแบบยาวๆ หรือว่าคลิปไลฟ์สด แต่ทุกคลิปสิบ่ได้มีโฆษณาทุกคลิปนะครับ เขาสิเลือกเอาเฉพาะคลิปที่มีเนื้อหา คนเบิ่งหลายๆ เบิ่งชั่วโมงโดนๆ ต่อให้มียอดวิวเยอะ ยอดวิวหลาย ถ้าโฆษณาบ่ขึ้น ก็บ่ได้เงินครับ อันนี้เป็นข้อมูลที่หลายๆ คนเว้าถึง อันที่บ่เว้าถึงก็มีครับ อันนี้คือรายได้หลัก ที่เว้ามานี่คือรายได้หลัก ที่คนส่วนใหญ่เว้าถึง แต่รายได้มาจากส่วนใดอีกครับ ส่วนของเรียล บัญชีสามารถสร้างรายได้จากคลิปสั้นๆ นี่แหละครับ ได้ แต่บ่ได้ทุกคนเสมอไปครับ การลงคลิปเรียลบ่ได้ว่าสิได้สร้างรายได้ได้ทุกคน บ่แม่นครับ ระบบเพิ่นสิเลือกเอาเฉพาะบางบัญชีเท่านั้น และเปลี่ยนเงื่อนไขดุครับ สำหรับคลิปเรียล สำหรับเฟซบุ๊กนี่แหละ เพิ่นเปลี่ยนเงื่อนไขอยู่เรื่อยๆ อีกส่วนหนึ่งรายได้ครับ มาจากดาว ดาวนี่คนเบิ่งให้กำลังใจ ซื้อดาวแล้วส่งให้เฮา อันนี้ได้เงินจริงแน่นอน แต่ต้องมีคนเบิ่งที่ฮักเฮาและก็ติดตามเฮาจริงจัง เหมาะกับคนที่ไลฟ์สดบ่อยๆ หรือว่ามีเอฟซีอย่างเหนียวแน่น สิได้รายได้ส่วนนี้ เพิ่นสิซื้อดาวส่งมาให้เฮา อันนี้คือรายได้แน่นอนครับ ส่วนที่สี่ รายได้จากสมาชิกที่สนับสนุนรายเดือน ว่าสิเป็นคนเบิ่งเพิ่นสมัครเป็นสมาชิกของช่องเฮา รายได้ต่อเดือน เพราะว่าเพิ่นเข้ามาเบิ่งเนื้อหาพิเศษ เพิ่นสมัครเข้ามาเป็นสมาชิกของช่องเฮา แต่ต้องมีฐานเอฟซีที่ศรัทธาในตัวเฮาเท่านั้น ค่อยสิได้ส่วนนี้ครับคุณผู้ฟัง อันนี้ก็เป็นอีกส่วนหนึ่ง ส่วนที่ห้า อันนี้รายได้นอกระบบ ส่วนนี้บ่เคยมีผู้ใดเว้า บ่เคยมีผู้ใดบอก รายได้จากนอกระบบ อิหยังคือนอกระบบครับ เช่น พวกรับงานรีวิว รับงานสปอนเซอร์ ขายของ หรือว่ารับเล่าเรื่องในเพจอื่น เอาง่ายๆ ว่าคือรับจ้างนั่นแหละครับ เพราะเฮามีชื่อเสียงแน่ คนก็มาจ้างเฮา นั่นคือเฮารับจ้าง รับจ้างเว้า รับจ้างขายของ ประมาณนั้นแหละครับ เฮาสิมีรายได้ คืออันนี้เขาเอิ้นรายได้นอกระบบ หลายช่องที่บอกว่ารายได้เข้าหลายๆ จริงๆ แล้วรวมๆ รายได้รวมๆ รายได้พวกนี้เข้ามาโดยที่รวมๆ ครับ บ่ได้มาแบบมาจากยอดวิวอย่างเดียว ได้มารวมๆ หลายๆ อย่าง มารวมกันค่อยสิได้หลาย เพิ่นเว้ากันก็ว่าได้มื้อละ 1,000 มื้อละ 2,000 มื้อละ 10,000 อันนั้นเพิ่นเว้าโดยรวม บ่ได้เว้าปลีกย่อยออกมาแบบนี้ครับ มื้อนี้ก็เลยมาไขข้อสงสัย หลายๆ คนเว้าหา อยากให้เว้า เพราะว่าได้รับข้อมูลมาก็เลยอยากสิมาเล่าให้ฟังครับ เงื่อนไขสำคัญๆ ที่ทางคนส่วนใหญ่มักสิบอกบ่ครบ เงื่อนไขของทางเฟซบุ๊กมีหยังแหน่ล่ะครับ ถ้าสิมีหยังพวกเปิดโฆษณานี่ในวิดีโอ ต้องมีประมาณนี้ ถ้าเปิดโฆษณาในวิดีโอต้องมีประมาณนี้ ฟังให้ดีนะครับ ตัวเลขอาจสิเปลี่ยนแปลงไปตามระบบ เฮาต้องผ่านเงื่อนไขของเฟซบุ๊ก ของแอปฟ้านี่แหละก่อน อย่างน้อยๆ ต้องมีผู้ติดตามหลักหมื่นขึ้น ค่อยสิเปิดสร้างรายได้ได้กับทางแอปฟ้า เวลาคนเบิ่งคลิปเฮาครับ รวมๆ แล้วนี่ 2 ช่วงเดือนนี่ 2 เดือน ต้องสูงเป็นหลักแสน เป็นหลักล้านนาที นับเป็นนาทีนะครับ เพิ่นนับเป็นนาที เป็นหลักแสนหลักล้านนาที บ่ธรรมดานะครับ คลิปเฮาเนี่ยต้องบ่ผิดกฎ บัญชีต้องตั้งค่ารับเงินให้เรียบร้อย จัดการบัญชีให้เรียบร้อย บางคนที่บอกว่าติดเหลืองติดแดง เพราะว่าบางช่องมีหลายคนที่ยอดวิวผ่าน ยอดวิวเข้า แต่รับรายได้บ่มี เพราะว่าติดขั้นตอนด้านเอกสาร หรือว่าโดนจำกัดสิทธิ์ นั่นก็คือติดพวกลิขสิทธิ์แหละครับ ติดบัญชีบ่ผ่าน ติดเหลือง ติดเหลือง ติดแดง เข้าไปแก้ไข บางคนก็แก้ไขกันวุ่นวาย ตอนนี้ครับ เป็นหยังช่องบางช่องรายได้ดี แต่บางช่องเฮ็ดแล้วบ่มีรายได้ เกิดอิหยังขึ้นครับ นี่แหละคือความจริงที่ต้องเข้าใจของแอปฟ้า หรือว่าแอปเฟซบุ๊กนั่นเอง หนึ่ง เล่าแบบย่อๆ แบบละเอียดนะครับคุณผู้ฟัง คนเบิ่งอยู่ประเทศใด คนเบิ่งอยู่ต่างประเทศ รายได้แพง ถ้าคนเบิ่งอยู่ในไทยล่ะครับ รายได้น้อยต่อโฆษณา รายได้ต่ำอีหลี บ่หลาย เอาง่ายๆ ว่าถ้าคนเบิ่งอยู่ต่างประเทศ รายได้สิหลาย ถ้าเบิ่งอยู่ในบ้านเฮา ประเทศเฮา รายได้น้อย คนเบิ่งอยู่กับคลิปเฮานี่โดนส่ำใด นี่อีกปัจจัยหนึ่ง คนเบิ่งคลิปเฮาโดนส่ำใด ถ้าเบิ่งคลิปเฮายาวๆ แล้วก็มีโฆษณาเข้ามาขึ้นอยู่ตลอดเวลา นั่นแสดงว่าเฮามีรายได้ สร้างรายได้จากโฆษณาได้แล้ว แต่ถ้ามื้อใด คลิปใดที่มีคนเข้ามาเบิ่งแป๊บเดียวแล้วก็หายไป เข้ามากดแล้วก็ผ่านไป อันนั้นรายได้บ่ได้แน่นอนครับ อันที่สาม เนื้อหาที่เฮาลงไป เหมาะสมบ่ โหดเกินบ่ เลือดสาดบ่ ใส่คำรุนแรง โฆษณานี่บ่ลงแน่นอนครับ ใส่คำเว้าบ่ถูกต้อง ใส่คำเว้าแบบแรงๆ โฆษณาบ่เข้าแน่นอน แบบโฆษณาที่ชอบๆ ก็คือแบบเล่าเรื่อง เล่าเรื่องอิหยังก็ได้ครับ แบบฟังเพลินๆ ไป บ่มีความรุนแรง บ่มีความโชว์โหด บ่มีความรุนแรง อันนี้ปลอดภัย เล่าได้กินได้ยาวๆ อันนี้คือเนื้อหาที่ปลอดภัย แนวเรื่องเล่า ข้อที่สี่ครับ เป็นเนื้อหาต้นฉบับบ่ เอาต้นฉบับเขามาก๊อปปี้บ่ เอาคลิปคนอื่นมาเล่าบ่ ใส่เสียงพากย์เสียงเพลงที่มีลิขสิทธิ์บ่ สิ่งพวกนี้เสี่ยงโดนตัดรายได้ บ่ได้สร้างรายได้แน่นอนครับ สรุปตรงๆ แบบที่บ่อ้อมครับ แอปฟ้าหรือว่าแอปเฟซบุ๊กนี่แหละ สร้างรายได้ได้จริง แต่บ่ได้ทุกคน บ่ได้หลาย บ่ได้นับมาจากยอดวิวหลาย บ่ว่ายอดวิวหลายสิได้เงินหลาย บ่แม่นครับ ยอดวิวหลายก็บ่ได้เงินหลาย รายได้สิดีหรือบ่ดีขึ้นอยู่กับคนเบิ่งอยู่โดนส่ำใด คนเบิ่งมาจากไส เนื้อหาปลอดภัยบ่ บัญชีน่าเชื่อถือขนาดใด ครับคุณผู้ฟัง อันนี้ก็เป็นเรื่องของแบบบ่อ้อม เว้าแบบบ่อ้อม คือการสร้างรายได้กับเฟซบุ๊ก อีกส่วนหนึ่ง อยากมาเว้ากับคุณผู้ฟังได้ฟังกัน ได้เล่าให้ มื้อนี้ก็ไหนๆ ก็ได้เล่า ก็สิมาเล่าอีกครั้งหนึ่ง หลักการ หลักการการจ่ายเงินของแอปฟ้าหรือว่าแอปเฟซบุ๊ก เพิ่นมีหลักการสรุปสั้นๆ แบบนี้ครับ คุณผู้ฟัง หนึ่ง รายได้จากคลิปยาว รายได้หลัก เป็นรายได้หลักที่สุด เป็นรายได้ที่สร้างเงินได้จากคลิปยาวครับ เงินมาจากไส เพิ่นเอาเงินจากไสมาให้เฮา บางคนเข้าใจว่าเงินนี่ทางเพิ่นส่งมาให้นี่ เฮาได้รับเงินนี่มาจากเอฟซี มาจากคนที่ซื้อเน็ต ซื้อหยังเติมเน็ต บ่แม่นครับ เข้าใจผิด รายได้ที่มาจากเฟซบุ๊กนี่ รายได้มาจากโฆษณา โฆษณามาลงจักชิ้นจักชิ้น เขาก็คิด ทางเฟซบุ๊กก็คิดมาให้เฮา เฮาบ่ได้ไปเอาจากเอฟซี ไม่ได้เอาจากเอฟซี หรือว่ามาเอาจากแฟนคลับ ที่เขาเติมเงินเติมเน็ตไปหม่องหั้น เฮาบ่ได้เอาหม่องหั้นนะครับ บางคนเข้าใจผิด เข้าใจผิดครับ บ่แม่น บ่แม่น คือรายได้ของเฮานี่ได้มาจากโฆษณาที่มาลงในคลิปของเฮา คลิปนั้นๆ ยิ่งคนเบิ่งโดนเท่าใด โฆษณาเข้า คนเบิ่งชั่วโมงโดน ดูจบคลิป ดูจบเรื่อง โฆษณาเข้า รายได้เกิดแน่นอนครับ เขาคิดเงินจากไสให้เฮา แอปฟ้าเบิ่งสี่อย่าง สี่หลัก สี่ข้อนำกันครับ ข้อที่หนึ่ง คนเบิ่งคลิปเฮาเบิ่งโดน เบิ่งนาน เบิ่งคลิปเฮายาวๆ โอกาสโฆษณาขึ้นแน่นอน ถ้าเบิ่งแป๊บเดียว แทบสิบ่มีโฆษณาเลยครับ ข้อที่สอง โฆษณาขึ้นดีบ่ คลิปบางคลิปมีโฆษณาขึ้น แต่บ่ได้มีรายได้ครับ อันที่สาม คนเบิ่งมาจากประเทศใด คนไทยบ่ คนไทยรายได้จากโฆษณาบ่สูงครับ แต่ต่างประเทศรายได้สูงกว่าประเทศไทย อันที่สี่ เนื้อหาเฮานี่ปลอดภัยบ่ สำหรับคลิปที่เฮาลง เนื้อหาความรุนแรง ถ้ามีความรุนแรงนี่เบิดสิทธิ์ครับ แบบโฆษณาแบบเข้าน้อย แทบสิบ่มีเลยก็ได้ อีกส่วนหนึ่งที่เพิ่นคิดให้ ทั้งคลิป ทั้งช่องยูทูบ ช่องเฟซบุ๊ก ช่องหยังต่างๆ นี่แหละครับ เพิ่นคิดให้เฮา อย่างคลิปยาวนี่ 10 นาทีขึ้นไป อย่าง 100,000 วิว คนเบิ่งนี่อยู่ประมาณจัก 40-50 เปอร์เซ็นต์ โฆษณานี่ขึ้นเป็นบางช่วง รายได้เงินเข้าแค่หลักร้อยหลักพันแค่นั้นเอง บ่ได้หลายนะครับ คนเบิ่งอยู่ ฟังดีๆ นะครับ คนเบิ่ง 40-50 เปอร์เซ็นต์ รายได้ขึ้นเป็นบางช่วง รายได้แค่หลักร้อยหลักพันเท่านั้นเอง บ่แม่นว่าเป็น 100,000 วิวได้ 10,000 บาท อันนี้คนเข้าใจผิดกัน ว่าได้ 100,000 วิวได้ 10,000 บาท อันนี้บ่แม่นครับ อันนี้บ่แม่น เข้าใจผิด รายได้จากคลิปสั้น คลิปเรียว ความจริงแล้วคลิปสั้น คลิปเรียวนี่ คลิปสั้นบ่ได้มีรายได้ทุกคนครับ เพราะว่าแอปฟ้า หรือว่าเฟซบุ๊กเนี่ย เพิ่นเลือกเปิด เลือกเอาเฉพาะบัญชี บางช่อง บางช่วงเวลาเท่านั้นเอง บ่ได้ได้ทุกคลิป บ่ได้ได้ทุกคนครับ เห็นบ่ครับ บางคนลงไปแทบตาย บ่ได้ บ่มีรายได้ การคิดเงินมาจากไส ก็มาจากคนที่เบิ่งคลิปเฮายาวๆ นั่นแหละครับ เบิ่งคลิปเฮายาวๆ เบิ่งโดนๆ เบิ่งซ้ำๆ สำหรับคลิปเรียวนะ เบิ่งคลิปจนจบ การมีส่วนร่วม การคอมเมนต์ การแชร์ ส่วนรายได้จากคลิปสั้นเป็นจั่งใด คนส่วนใหญ่รายได้น้อยกว่าคลิปยาวครับ รายได้คลิปสั้นนี่น้อยกว่าคลิปยาว เพราะว่าคลิปสั้นเพิ่นเอาไว้สำหรับดึงคนเข้ามาเบิ่งช่องของเฮา โฆษณาโปรโมท เพิ่มผู้ติดตาม พาคนไปเบิ่งคลิปยาว คลิปสั้นเป็นตัวดึงคนครับ เอาง่ายๆ คลิปสั้นเป็นตัวดึงคน คลิปยาวเป็นตัวทำเงิน จำแค่นี้ครับ คลิปสั้นเป็นตัวดึงเอฟซี เป็นตัวดึงคนเข้ามาเบิ่ง คลิปยาวเป็นตัวสร้างเงิน แค่นี้ เพียงแต่เฮาบ่ผิดกฎ ทำถูกต้อง ได้แน่นอนครับ แอปฟ้าคิดเงินตามจำนวนคลิป อันนี้สำคัญหลาย ลงมื้อละ 10 คลิป บ่ได้แปลว่าสิได้เงินหลาย ลงหน่อย แต่คนเบิ่งยาวๆ ดีกว่าครับ แอปฟ้าคิดแบบนี้ให้กับทุกท่าน บ่ต้องย้านเสียเปรียบ เขาจ่ายเงินแบบใด สำหรับแอปฟ้าจ่ายเงินให้คนที่สร้างคลิปสร้างรายได้แบบใดครับ หนึ่ง โอนเงินเข้าบัญชีธนาคารที่เฮาผูกไว้ แล้วก็ต้องยืนยันตัวตนให้ครบ รอบจ่ายของเขาเจ้าก็มีรอบรายเดือนเป็นรายเดือน ถ้ามียอดขั้นต่ำเขาเจ้าก็โอนให้เลย สมมุติว่า 100 บาท ครบ 100 บาท โอนให้ทันที ถ้ายอดบ่ถึง 100 บาท ยกไปเดือนถัดไป อันนี้สรุปสั้นๆ แบบบ่อ้อม คลิปยาว ทำเงิน เหมาะสำหรับแนวเรื่องเล่าต่างๆ ครับ สิเล่าอิหยังก็ได้ คลิปยาว คนเบิ่งได้โดน โอกาสได้เงินโฆษณาขึ้น บ่แม่นว่าคลิปเป็นหลายๆ คลิป ลงหลายๆ คลิปเป็น 20-30 คลิป แล้วสิรวยทันที บ่แม่นครับ อันนี้เข้าใจผิด บ่แม่น ส่วนคลิปสั้น ซ่อยดันช่อง เพิ่มผู้ติดตาม รายได้แน่นอน บ่แม่นว่าทุกคนสิสร้างรายได้ได้ อันนี้มาเว้าให้กับทุกท่านได้ฟังกัน มีอีกส่วนหนึ่ง ข้อมูลทั้งเบิดนี่ ครับ ข้อมูลนี่เป็นการอธิบายจากเชิงแนวทางระบบ ทั้งระบบของ Facebook นะครับ และก็ประสบการณ์ทั่วไป เงื่อนไขอาจมีการเปลี่ยนแปลง หลายๆ ช่องก็ฟังแล้วก็ชมแล้วก็เอาไปตรวจสอบอีกครั้งหนึ่งในบัญชีของเจ้าของเอง อันนี้เป็นข้อมูลล่าสุดทาง Facebook เพิ่นอัปเดตเข้ามาให้ครับ ก็เลยนำมาเล่ามาเว้าให้กับทุกท่านได้ฟังกัน ขอบคุณอีกครั้งหนึ่ง ห้องบันทึกเสียงรถทัวร์เรคคอร์ด เล่าโดยลุงดม ไปก่อนครับ มื้อนี้ครับ วันที่ 8 เดือน 1 พ.ศ. 2069 ครับ เว้าถึงรายได้จาก Facebook ไปก่อนครับ สวัสดีครับ